手白同伊降福祈福，纳福祝福。后当然讲言将个福事倒转来贴，唔是咧就先假讲倒转来贴。爱福呢就要倒鸟有卡，本财福系四字边，再加一后田，一系代表福嘅旺量，表示你一家几多后都有饭食，都有田有地。如果你将福事倒转来，爱天就变成全有屋卡上拜，你就处在天底下。后讲唔好聽，你就處在墳墓，所以千祈唔好兩唔切啦，將福事倒轉來貼，祝各位改年添福又添笑。